สวัสดีครับ พ่อแม่พี่น้องป้องปายสู่ทุกคน มาพ้อกับบ่าวหลาดอีกคือเก่า มาเด้อครับพี่น้อง มื้อนี้มากินผัดหอยใส่ปลาหมึกเด้อพี่น้องเด้อ แซ่บ อาหารทะเลแซ่บๆ คือเก่ามื้อนี้ มีลูกโดดนำ มีหมากกระเจี๊ยบเด้อพี่น้องเด้อ ที่ขาดบ่ได้มีหมากลิ้นใหม่ ไหน แซ่บๆ เลยมา บ่ได้อยู่ไกลอยู่ใกล้ กินกับข้าวเหนียวคือเก่า บ่าวหลาดสูตรบ่าวหลาดกินข้าวเหนียวอย่างเดียว มาแซ่บๆ นำบ่าวหลาดเลยพี่น้อง ปลาหมึกก่อน นี่ ปลาหมึกใส่หอย ครับ ครับ ต้มเข้าไป ตำแหน่ ลาบก้อยแหน่ เสือ แซ่บสุดยอดเลย สำหรับคลิปนี้ก็ขอจบไปเพียงเท่านี้นะครับ ฝากกดไลค์กดติดตามมาลาเด้อพี่น้อง ขอบคุณครับ